วัสดีจ้า สวัสดีครับ สวัสดีพ่อแม่พี่น้องทุกผู้ทุกคนเด้อ และ FC นำเด้อจ้า ครับ มื้อนี้ก็มาพ้อกัน คือจั่งเก่าล่ะพี่น้อง มาพ้อกันอยู่เทิงดอยเนาะ ป่าเก็บเห็ดคือเก่าล่ะจ้า พาพี่พาน้องมาเก็บเห็ด มื้อนี้ก็ โอ้ ขึ้นตะเว็นส่องตาล่ะพี่น้อง แต่บ่ฮู้จักโมง ครับ นี่บ่ ประมาณ 7 โมงปลายๆ นี่ล่ะ อยู่ตะเว็นเพิ่นขึ้นเร็วเนาะ ไปลุ้นไปส้มกันเนาะ จั่งใดก็ไปลุ้นไปส้มกันเด้อพี่น้อง อยู่อำเภอเชียงคำ จังหวัดพะเยานะจ้ะ สำหรับมื้อนี้ก็วันที่ 5 เด้อพี่น้อง 5 มิถุนา 65 เด้อพี่น้อง ก็ก่อนอื่นสิไปนี่ก็คือเก่าพี่น้อง ฝากกดไลค์กดแชร์กดติดตามนำเด้อ เป็นกำลังใจให้กันเนาะ แล้วก็อย่าลืมสั่นกระดิ่งนำพี่น้อง จั่งบ่พลาดรับชมคลิปใหม่ๆ จากช่องต้นตะลุยกับต้นตะลุยแฟนเพจเด้อพี่น้องเด้อ ไปเฮาจั่งใดก็ไปลุยนำกันครับพี่น้อง สิมีเห็ดกอแดงหลายบ่พี่น้องเนาะมื้อนี้เนาะ ไปพี่น้อง เห็ดกอแดงจ้า สองดอก สองจุ่มแล้วจ้ะเนาะ จุ่มแรกของเราพี่น้อง สองดอกเลย โอ้ย เป็นหมู่เลยพี่น้อง หมู่สี่ดอก หมู่สี่ตัวนี้ ไอ้มาสี่ดอก ดอกสี่ดอกพี่น้อง หมู่สี่จ้า สี่หมู่ สี่หมู่คือหมู่สี่ ฝนเพิ่นก็ตกมามื้อเดียวพี่น้องเอ้ย ไปใส่อีกแล้วบุพี่น้อง เกิดเอา มาเทื่อละมื้อจ้ะ ครับ พี่น้อง สองดอกพี่น้อง นี่ สองดอก มันบานจักหน่อยพี่น้อง นี่ ดอกงาม บาน นี่จักดอกอะตอนนี้นะ ขบวนอีกจุ่มนึงจ้ะ เนี่ย บ่แตกแล้วจ้ะพี่น้อง งาม ตะวันก็มาเอาอยู่นี่อะพี่น้องนี่ จ้ะ ซื้อน้ำนี่ เตรียมดอกจุ่ม นี่บ่เห็น จุ่มใหญ่ๆ เนี่ย จุ่มงาม ได้อยู่จักดอกบ่ตาเขียนนั่น ตอนนี้ได้อยู่ ว่าไง แต่ว่าดอกนี่จักสิได้บ่ได้ ดอกนี้ก็ได้อยู่จ้ะพี่น้อง สีเทาๆ จักหน่อย แต่ว่าก็ยังแข็งๆ อยู่พี่น้อง แข็ง ล้างได้อยู่ เพราะว่าเขาจะเอาไปนึ่งเนาะ จ้ะ ตีนต่ำๆ เลย ตะวันคือเห็นเป็นหมู่อยู่ มื้อนี้คือสิได้เก็บทีละดอกสองดอกแหละพี่น้อง ดอกนี้จ้ะ อากาศอ้าวๆ คือสิตกอีกอยู่แล้วพี่น้อง จักเป็นจังได แดดก็แฮง อากาศก็อบอ้าวพี่น้อง จักสิเป็นจังไดเนาะฝนเนาะ ตีนต่ำๆ ดอกนี่ไงพี่น้อง เอาเพิ่นมีตีนเพิ่นคือต่ำ ตีนต่ำๆ พี่น้อง พี่น้อง มีแต่ตีนต่ำๆ เนาะ มันเกิดหม่องใบไม้ บักหินน่ะ หม่องใบไม้บ่หนา ทั้งหินพร้อมเลยนะ มันคนเหยียบบ่ คนเหยียบนี่ คอหักเลยพี่น้อง พี่น้อง เปิดขาบักยาวพี่น้อง ขาบักยาว โอ้ย พี่น้อง ดอกหนึ่ง โอ้ มันเพิ่นคือสีชมพูเบิดอันพุ้นน่ะ พี่น้อง โอ้โห แค่นี้จ้ะ เป็นหมู่ ยายไปหมด โอ้ นี่ดอก หนึ่งดอก ข้างบนก็มีแล้วจ้ะพี่น้อง หมู่ใหญ่เติบอยู่นะจ้ะ เก็บอยู่คนอีก เอาเดี๋ยวนั่นไปเก็บดอกไว้ก่อน เอาเก็บดอก เก็บนี่วะ ฮะ ดอกมันงามอยู่ ดอกมันงาม เห็น หมู่แล้ว บ่หันถามหาหมู่ มาแล้วพี่น้อง หมู่มาแล้ว ขาสีชมพูอะแบบนี้ ดอกก็งามๆ นี่แหละเนาะ จ้ะ โอ้โห อีกดอกหนึ่ง สองดอก สองดอก ตัวนี้งาใหม่ งาไผ่อยู่เนอะเนาะ เก็บเข่าเนาะ เก็บเข่า แต่ว่าแข็งอยู่ก็ได้อยู่เนาะ ได้บ่ เฮาสิบ่เอาบ่แล้วเนาะ บ่เอา ก็เป็นว่าถ้ามันล้างบ่ได้ โอ้ย เอาได้บ่ล่ะ เอาได้บ่ ได้อยู่พี่น้อง แมงเจาะหน่อยหนึ่ง แมงเจาะหน่อยหนึ่ง โอ้ย เครื่องตาล่ะ หนึ่งจุ่ม ขาเพิ่นยาวๆ เนาะ พุ่นน่ะ มื้อนี้มีสามจุ่มเด้อพี่น้อง สามดอก จ้ะ สามดอก กลับมาแตกอีกแล้วพี่น้อง ว่าสิเซาแตก แต่เซาจักหน่อยอยู่นะ แตกบ่คักเนาะ โอ้ย เป็นเอาๆ อย่าปัด ทึ่มลงมาอีกแล้วพี่น้อง บัดนี้ทึ่มคักๆ เอาเห็ดละโงกเลยเด้อเนาะ ได้กินแกงเห็ดละโงกแล้วบ่บ่าวสิ กินเนาะ เขาจะเริ่มจะกินแกงเห็ดเผิ่ง อ่ะ ไข่แน่อยู่จ้ะมื้อนี้ ดอกบ่แตกปานใดเนาะ ก็งามอยู่เนาะ อีกดอกหนึ่งแล้วจ้ะ จุ่มหนึ่ง จุ่มบักใหญ่เนาะ บ่าวต้น มันอ่อนอยู่เด้อเนาะ เอาไปนั้น แบบนี้ อยู่ข้างโพนข้างทางเลยพี่น้อง เดี๋ยวลงมาจังนิดจังเหลืองครึ่ง ๆ เฮ้ย ไปตรงนั้นหรอ โอเค ทางคนย่างอีหลีเลยพี่น้อง นี่แหม คนย่างแหมอยู่ข้างหน้าเฮานี่แหม เป็นแปดนี่พี่น้อง นี่ อีกหนึ่งดอก ยังได้อยู่เด้อพี่น้อง ยังได้อยู่พี่น้อง มันแข็งๆ ล้างได้อยู่เด้อพี่น้อง เอาไปนึ่งได้อยู่พี่น้อง สองบานจ้ะ เสียงมัน ยากระยุง แนวหอยยากระยุงสาดจะแล้วนะ กลกกลกอยู่ โขกก็บอกกิน แตกๆ ก็สวยงามไปอีกอย่างหนึ่งเด้อจ้ะพี่น้อง แตกแบบสวยๆ พี่น้อง ก็ยังดอกไม้นี่ไง เอา หักเลย อยู่ต่ำก่อน อยู่ตื้นก่อน ตื้น ดอกบานเนาะ ซันนั่งนี่บ่ได้มานี่เนาะ แต่เมื่อวานนี่ จ้ะ เมื่อวานทางนี้บ่ได้มา มาลงอีกครั้งหนึ่ง ว่าแม่น้องสิมา อีกสองดอก สองจุ่ม สองจุ่ม งามอยู่เด้ เพิ่นก็แตกคือเก่าเลยพี่น้อง แต่ก็สีสวยกว่าเมื่อวานอยู่จ้า เอ้า บ่แม่น เพิ่นหักอยู่แล้ว อิหยังหัดเพิ่นพู้นเนาะ แต่ตอนน้อย ๆ สักดอกเนาะ สองดอก สอง โอ้ สองบาท งามอยู่เด้ ถ้าเพิ่นอยู่ใต้ใบไม้ก็ประมาณนี้ สะสาสิขวม โอ้ย พี่น้อง ทั้งจุ่มทั้งบาน แตกๆ สวยๆ พี่น้องเนาะ หนึ่งบาน นี่อีกจุ่มหนึ่งเด้อพี่น้อง อ่ะ พี่น้อง เหลียวมาแต่ไกลๆ เห็นจุ่มเดียว คันนี้มาใกล้ๆ สอง พี่น้อง เอา เอาออกไปบ่ได้ กลับมากิ่งมาใส่กันอยู่เว้ย นี่ล่ะ เห็นดอกนี่ล่ะพี่น้อง บ่ว่าอีกดอกหนึ่งก้อนหินบังเนาะ เนี่ย ใส่ไม้ ไปไม้ผุ หางยาว สาธุ เนี่ย สองดอกจ้ะ จักสิเข้าจักสิโรยได้บ่ เอาอยู่เด้อ สายจะแลมว่า พื้นเพิ่นก็ออกสีเทาๆ จักหน่อย แต่ว่าก็ยังได้อยู่ แข็งๆ ก็ได้อยู่เด้อเนาะ ถ้าได้ จ้ะ ล้างได้ จ้ะ ล้างได้ก็คือนึ่งได้เลยพี่น้อง ได้อยู่ ดอกนั่นบ่แน่เนาะ เพราะว่านึ่งแล้วนี่สีเพิ่นก็สิออกคล้ายๆ จังซี่ล่ะพี่น้อง จ้ะ อันต้ม อันนึ่งแล้ว เต็มตาแล้วเนาะพี่น้องเอ้ย ดอกบานเฮ้อ มื้อนี้เนาะ ส่วนมากได้ดอกบานนี่เนาะ สาวจันแหลม บานก็บานบ่ใหญ่จ้ะ บานน้อยเนาะ ย่างกายจูนอยู่พี่น้อง เลี้ยวหันหลัง จังเห็น อุ้ย พี่น้อง อีกดอกนึงอยู่กะตาตั้งนะ หนึ่งงัดอยู่ อยู่เทิงข้างบน อ่ะ เห็นเข็มหนึ่ง เข็มหนึ่งจ้ะ จุ่มงามเลย แข็งดีดิ ว้าย สวยงามมากจ้ะดอก หมู่นี้ก็สิได้ออกจากป่าเด้อจ้ะ ปี เลี้ยงบ้านพร้อม ขาวดีเนาะ ไปพี่น้อง ย่างไปลุ้นอีกก่อนสิลงดอย จ้ะ สิพ้ออีกบ่ ได้เต็มตาอยู่เด้อพี่น้อง มื้อนี้ก็ได้ ถือว่าหมานอยู่เนาะ จ้ะ กินหมดเลยพี่น้อง ยังมาพ้ออีกพี่น้อง ก่อนจะลงดอย ดอกสวยๆ เลย เอ้า พี่น้อง พากันฮอดรถละพุ่น สาวจันแหลมกับน้องก็นั่งเซามีแฮง ก็ก่อนอื่นก็ไปเบิ่งยอดกันก่อนเด้อพี่น้อง ผลงาน ผลงาน โอ้ มื้อนี้สาวจันแหลม กะตาสาวจันแหลมได้หลายเด้อพี่น้อง กะตา นี่กะตาน้อง กะตาน้องนี่เพิ่นมีสองตาพี่น้อง กะตาสาวจันแหลมเพิ่นก็เบิ่งสี่ตากับตาบ่าวต้นเนาะ มันก็มีสี่ตาก็เลยได้หลายกว่า มื้อนี้ขึ้นสวยเนี่ย เออ ขึ้นมากะคนหลายเนาะเจ้าเนาะ มื้อนี้คนหลายอยู่ ขึ้นสวยพร้อม บ่สวยในแต่ว่าแดดมันออกเร็ว คนเลยมาเร็วกว่าเนาะจ้ะเนาะ กรีดยางอยู่ เอ้า บัดทีนี้ก็สิได้ล่ำลากันก่อนล่ะพี่น้องมื้อนี้ อันสำหรับมื้อนี้ก็สิได้จบก่อนล่ะ พาพี่น้องกลับบ้านก่อนเด้อ กินข้าว พ้อกันคลิปหน้าครับผม สวัสดีครับ